and through the blood of Jesus, we are made right in the sight of God. Kalvari prema naakai shramalanochi siluva mosina prema naakai maranamochi tirigilechina prema papini naadu chaapamosene papamirugake papamaye jeevanadiye paaruthundi naa yesaya rudiram jeevanadiye paaruthundi naa yesaya rudiram kalvari prema yesu kalvari prema Welcome you to this wonderful deliverance time. ఈ అద్భుతమైన విడుదల సమయమునకు మిమ్మలను ఆహ్వానిస్తున్నాం. You have come so far and it is by the grace of God you have traveled so far. ఇంత దూరము మీరు రావడమే ప్రయాణించడమే జీవితములో ఇది కేవలం ప్రభు ఉచిత కృప. God has led you through so many trials and tribulations. మిమ్మలను అనేక శోధనలు శ్రమలల నుండి ప్రభు తానే మిమ్మలను స్వయముగా నడిపించెను. The Lord has protected you and he has safeguarded you, my friend. నా ప్రియ స్నేహితులారా, మన ప్రభువే తాను స్వయముగా మిమ్మలను ఆయన కాపాడి ఉన్నాడు. He has hidden you in the shadow of his hands. ఆయన యొక్క హస్త నీడలో మిమ్మలను దాచి ఉంచెను. Praise the Lord. Every believer has a stage when they cry and they weep in the presence of God. ప్రభు సముఖమందు ప్రతి విశ్వాసికి దేవుని బిడ్డ కోత కోసే ఒక సమయము కలదు. You have shed tears about so many problems many a times in your life. మీ జీవితములో అనేక విషయముల గురించి మీరు కన్నీరు కార్చి విలపించిన సమయములు కలవు. You poured your heart in the presence of God. మన దేవుని సముఖమందు మీ హృదయమును కుమ్మరించిన సమయములు కలవు. The word of God says in Psalm 34 verse number 6. దేవుని వాక్యము కీర్తన 34వ అధ్యాయములో 6వ వచనములో ఉన్నది. The word of God says this poor man cried out and the Lord heard him. ఈ దీనుడు మొరపెట్టగా యెహోవా ఆలకించెను, అతని శ్రమలన్నిటిలో నుండి అతన్ని రక్షించెను. When God hears your prayer, ఎప్పుడైతే మన ప్రభువుని ప్రార్థన ఆలకించెను, you will be saved out of all your troubles. నీ శ్రమలన్నిటిలో నుండి నీవు కాపాడబడుచున్నావు. That is the greatest sign I can tell you. ఇది అద్భుతమైనటువంటి ఒక సూచన అని నేను మీకు చెబుతూ ఉన్నాను. The first sign that God has heard your prayer is అట్టి సూచన దేవుడు నీ మొర ఆలకించి ఉన్నాడు అనున దానికి. The greatest sign is the peace of mind which God gives you in your heart. గొప్ప సూచన ఏమో తెలుసా, మన దేవుడు నీ హృదయములో అనుగ్రహించు సమాధానమే. God just does not give peace alone. మన దేవుడు ఒక అలాని హృదయములో సమాధానము ఇవ్వడు. He also gives healing to your body. నీ శరీరమునకు ఆయన స్వస్థత కూడా అనుగ్రహించును. He gives you deliverance from all your troubles and problems. నీ యొక్క సమస్యలు శ్రమలు అన్నిటిలో నుండి ఆయన నీకు విడుదల కూడా అనుగ్రహించును. God's people have received from God's abundance. దేవునొక్క సమృద్ధిలో నుండి దేవుని ప్రజలు పలు ఆశీర్వాదాన్ని పొందుకొని ఉన్నారు. We'll turn our Bibles to the book of 2 Kings. రెండవ రాజులకు మీ బైబిల్ పేజీని తిప్పుకొనండి. Chapter 20. 20వ అధ్యాయము. We find from verse number 1 onwards. ఒకటవ వచనము మొదలుకొని. In those days Hizkiah was sick and near death. ఆ దినములలో హిజ్కియాకు మరణకరమైన రోగము కలుగగా. Hizkiah has a sickness which is certainly going to lead to death. Hizkiah oka rogamunu daati vastu unnadu, adi maranakaramaina rogamu.
And when he was on his deathbed, ఎప్పుడైతే ఆయన తన మరణ పడకపైన ఉండగా, Isaiah the prophet came unto Hiskia. యెషయా ప్రవక్త హిస్కియా రాజు వద్దకు వచ్చాడు. And the Lord's word is telling, thus says the Lord, set your house in order, for you shall die and not live. వెంటనే దేవుని భక్తుడు పలుకుచున్న మాట, నీవు మరణమవుచున్నావు, బ్రతుకవు గనుక నీవు నీ ఇల్లు చక్కబెట్టుకొనుమని యెహోవా సెలవిచ్చుచున్నాడని యెషయా పలికెను. The word of God through Isaiah is very clear to Hezekiah. యెషయా ద్వారా దేవుని యొక్క వాక్యము బహు స్పష్టముగా బయలుపరచబడినది హిస్కియాకు. Set your house in order, says the word of God. దేవుని వాక్యం అంటున్నది నీ ఇల్లు చక్కబెట్టుకొనుము. Because you are going to die, says the word of God. కారణము నీవు మరణించబోచున్నావు అంటున్నది దేవుని వాక్కు. And not just that, the Lord says, you shall not live. దేవుని వాక్యం ఇంకా పైగా అంటున్నది నీవు ఇక బ్రతుకవు. This is a very hard word from God, my friend. నా ప్రియ స్నేహితులారా, ఇది చాలా కఠినమైన మాట మన దేవుని వద్ద నుండి వచ్చినది. It is so hard because God has closed all the doors for life to exist in that body anymore. ఎంత కఠినమైన మాట అంటే దేవుడు ఈ జీవితం ఇంకా బ్రతకకుండానట్లుగా సకల విధమైన తలుపులు మూసివేశాను. And when doors are shut, what do you do in your life? ఈ జీవితంలో ప్రతి ద్వారము గనక మూసివేయబడితే నువ్వు ఏమి చేస్తావు? And what kind of prayer do you pray, my friend? అట్టి సమయములో ఎట్టి ప్రార్థనను చేస్తావు? Word of God says, Ezekiah, set your house in order. దేవుని వాక్యం అంటున్నది హిస్కియా నీ ఇల్లు చక్కబెట్టుకొనుము. The house of హిస్కియా maybe it's not right. ఇక్కడ ఒకవేళ హిస్కియా ఒక ఇల్లు ఇంకా సరిగా లేదేమో. Maybe హిస్కియా has to settle the accounts and he has to tell everyone how to live and how to go ahead. ఒకవేళ హిస్కియా తన మరణించక ముందు తన లెక్కంతయు సరిచేసుకొని తన ప్రజలు ఇక ఎలా జీవించాలి కొనసాగాలని ఆయన చెప్పవలసి ఉన్నదేమో. In the life of every believer, his prayer is seeking God changes in intensity, my friend. దేవుని భక్తులకు జీవితంలో ప్రియులారా తన ప్రార్థించే విధానం ఒక తీక్షణతే మారిపోతూ ఉంటది, ఇది గమనించండి. Prayers are changed in intensity, prayers are changed in depth, I can tell you. నేను మీకు ఖచ్చితంగా చెప్పగలుగుతున్నాను, ఒక విశ్వాసి యొక్క ప్రార్థన తీరు ఆ విధానమే అది చాలా లోతైనదిగా మారిపోతూ ఉంటుంది. There is a brother who is on bed for the past 4 months. గత 4 నెలలుగా ఒక సోదరుడు తాను పడకలో పడి ఉన్నాడు. His leg is broken. తన కాలు విరిగిపోయింది. And he is bedridden. ఆయన పడకపాలయ్యాడు. And he cannot walk anymore for some time. ఆయన ఇక నడవలేడు. But this brother, when he was on this sick bed, ఎప్పుడైతే ఈ సోదరుడు తనొక్క వ్యాధి పడకలో పడిపోయాడు. When he was on this bed, his leg broken and praying. ఆయన కాలు విరిగిపోయినప్పుడు పడక పాలైనప్పుడు ఆయన ప్రార్థించుటకు ప్రారంభించాడు. I see a great change in the lifestyle of this brother. ఈ సహోదరుని యొక్క జీవితంలోనే చాలా మార్పు కలుగుట నేను చూశాను. His words have become much more closer to God. ఆయన మాట్లాడే విధానమే మాటలు దేవునికి సన్నిహితుడయ్యాడని తెలిసిపోతుంది. He is not able to get down the bed, but his eyes are looking unto God. ఆయన పడకలో నుండి లేచి నడవలేకపోతున్నాడే కానీ ఆయన కనులు మాత్రము దేవునిని చూస్తూనే ఉన్నది. హిస్కియాస్ లైఫ్ ఇస్ గోయింగ్ టు చేంజ్ అండ్ ఇట్స్ గోయింగ్ టు సీ ఎ మిరకల్ ఇన్ హిస్ లైఫ్. ఇప్పుడు హిస్కియా జీవితంలో ఒక అద్భుతమును చూడబోతున్నటువంటి ఒక ఘట్టమునకు వచ్చి ఉన్నాడు. గాడ్స్ వర్డ్ ఇస్ వెరీ క్లియర్ అంటు హిస్కియా. హిస్కియాకు దేవుని యొక్క మాటలు అతి స్పష్టముగా బయలుపడినవి. That his lifetime has ended. అనగా తనొక్క జీవిత కాలము ముగించబోతున్న సమయము. The word of God says హిస్కియా turned his face towards the wall. దేవునక వాక్యం అంటున్నది హిస్కియా తన ముఖము గోడ తట్టు త్రిప్పుకొని, he could not face death anymore. ఇక తాను మరణమును ఎదుర్కొనలేడు. The word of God says హిస్కియా wept bitterly. దేవునక వాక్యం అంటున్నది హిస్కియా తాను కన్నీరు విడిచి ప్రార్థించాను. He wept bitterly, he cried in the presence of God. దేవుని సముఖమందు కన్నీరు విడిచి ప్రార్థించాను. His condition is that he cannot get out of his bed. తనక పరిస్థితి ఎటువంటిదో తెలుసా, తాను పడకపాలైన వ్యక్తికి లేచి నడవలేడు. Sometimes your condition is that you cannot get out of the problem you are in. మీకొక తెలుసా, మీరు ఎదుర్కొంటున్నటువంటి సమస్య కూడా దానికి ముగింపు లేదు, నీవు లేచి ముందుకు వెళ్ళలేకపోతున్నావు. You have a husband who is torturing you. మీకొక భర్త ఉన్నాడేమో నిన్ను హింసించే భర్త. You have a wife
who is pestering you. ఒకవేళ నీకు ఒక భార్య ఉన్నదేమో, నీకు చాలా వేదన కలిగించే భార్య. You have children who are creating pain and agony for you. ఒకవేళ నీకు కలిగిన బిడ్డలు నీకు దుఃఖమును మనోవిచారమును కలుగజేస్తున్న వారేమో. You have some relation or friend who is agony for you. ఒకవేళ నీకు కొందరు బంధువులు స్నేహితులు ఉండవచ్చు, నీకు వేదన కలిగించు వారు. Someone, something is pushing you to the corner of your life. ఎవరు ఏ సంగతి నిన్ను జీవితం ఒక మూలకి నెట్టివేస్తున్నది. You are cornered and you cannot move left or right. నీవు కుడి కాని ఎడమ కాని వెళ్ళలేనంతగా ఒక మూలకి నిన్ను తోచివేసినట్లుగా నీ జీవితం అయిపోతుంది. You are pressed against the wall. నీవు ఇదిగో గోడ తట్టు నెట్టివేయబడినటువంటి ఒక పరిస్థితి. Don't say I am unable to pray. నేను ప్రార్థించలేకపోతున్నానని మాత్రం నీవు చెప్పకు. Don't bring your problems and say because of these problems I'm not able to pray. దై చేసి చెప్పవద్దు ఈ పలానా సమస్యను బట్టి నేను ప్రార్థించలేకపోతున్నానని. Because of this person. ఈ పలానా వ్యక్తిని బట్టి. Because of this problem. ఈ పలానా సమస్యను బట్టి. I am not able to pray. నేను ప్రార్థించలేకపోతున్నానని మాత్రం అనకు. Never say this word my friend. నా ప్రియ స్నేహితులారా ఈ మాటని మాత్రం ఇలా చెప్పకు. The word of God says దేవుని వాక్యం అంటున్నది Hiskia turned towards the wall. దేవుని వాక్యం అంటున్నది Hiskia తన ముఖము గోడ తట్టు త్రిప్పుకొనెనని. One of the most beautiful prayers is uttered here, I can tell you. ఇక్కడ అద్భుతమైనటువంటి ఒక ప్రార్థన ఉచ్చరించబడ్డదని నేను మీకు చెప్పగలుగుతాను. Who is not afraid of death? ఇక్కడ మరణమును గురించి భయపడలేదు. Who is not afraid of the problems they're going to face in the future? ఎవరకండి భవిష్యత్తులో ఎదుర్కోబోతున్న సమస్యల గురించి భయం లేదని చెప్పగలుగుతారు. Most of the people want to live long in this world. ఈ ప్రపంచంలో అందరూ దాదాపు ఎక్కువ కాలం బ్రతకాలని ఆశపడతారు. But I tell you, when death is standing at the doorstep. నేను మీకు జ్ఞాపకం చేస్తున్నాను, ఎప్పుడైతే మరణము నీ యొక్క వాకిటి వద్ద నిలబడుచున్నదో. There is nothing to fear because when you are close to God there is nothing to fear. ఎప్పుడైతే నీవు దేవునికి సన్నిహితుడవై ఉన్నావో ఇక నీవు మరణమునకు ఏ స్థితికో నీవు భయపడనక్కరలేదు. Hiskia wanted to live. Hiskia బ్రతకగోరుచున్నాడు. And Hiskia does not want to die. Hiskia కి మరణించడం ఇష్టం లేదు. But the kind of prayer he prays is very how does he think upon this prayer? It's a wonderful. గమనించండి ఇటువంటి పరిస్థితుల్లో కూడా హిస్కియా చేసిన ప్రార్థన యొక్క తీరు ఎంత అద్భుతంగా ఉన్నదో దాని ఒకసారి ఆలోచన చేసుకోనండి. He doesn't ask God, Lord, make me live. Ayya nannu brathakinivu ani ala kaadu devunni Hiskia adiginadi. He doesn't say, Lord, okay, let me die. Sare prabhuva nenu maraninchanimmu ani ala cheppaledu Hiskia. Look at the prayer this man prays in the presence of God. దేవుని సముఖమందు ఎట్టి ప్రార్థన ఈ వ్యక్తి చేస్తున్నాడో మీరు గ్రహించండి. Turned his face towards the wall. ఆయన గోడ తట్టు ముఖము తిప్పుకొని. In any tight situation there is always a place for a believer to pray. Amen. ప్రతి ఇరుకైనటువంటి కష్ట పరిస్థితుల్లో కూడా ఒక విశ్వాసి ప్రార్థించడానికి గల ఒక లోతైన ప్రార్థన కలదు. A wonderful sister. ఒక అద్భుతమైన సోదరి. And her husband is upon the death bed. ఆమె భర్త మరణ పడకలో ఉన్నాడు. But the Lord is teaching the sister to pray. అయితే ఈ సోదరి ఎలా ప్రార్థించాలో మన ప్రభు నేర్పిస్తూ ఉన్నారు. The word of God says Hiskia turned his face towards the wall. దేవుని వాక్యం అంటున్నది Hiskia తన ముఖమును గోడ తట్టు త్రిప్పుకొని. And he prayed to the Lord saying, యెహోవా సన్నిధిలో తాను ఇలా ప్రార్థిస్తూ ఉన్నాడు. Remember now, O Lord, I pray how I have walked before you in truth and with a loyal heart and I've done what was good in your sight. యెహోవా యదార్థ హృదయుడనై సత్యముతో నీ సన్నిధి నేను ఎట్లు నడుచుకొంటిను, నీ దృష్టికి అనుకూలముగా సమస్తము నేను ఎట్లు జరిగించితిను కృపతో జ్ఞాపకము చేసుకొని హిస్కియా ప్రార్థించను. It is not that God has forgotten your good life, my friend. నీ యొక్క మంచి బ్రతుకును దేవుడు మర్చిపోయాడను కాదు నా ప్రియ స్నేహితులారా. This man is telling God and is pleading and allowing God to take the decision. ఇక్కడ ఈ వ్యక్తి దేవుడు తీర్మానము తీసుకోవాలని తాను ప్రభు చెంత తాను గోజాడుచున్న ఒక మొర. He doesn't say, Lord, I want to live some more years. అయ్యా నేను ఇంకా కొన్ని సంవత్సరాలు బ్రతకాలి అని కాదు ఇక్కడ ఈ వ్యక్తి అడుగుచున్నది. He doesn't say, Lord, I don't have the boldness to die. అయ్యా నాకు మరణించడానికి ధైర్యం లేదు అని కాదు ఇక్కడ ఈ వ్యక్తి చెప్పుచున్నది. This man
puts his life into the hands of God. ఈ వ్యక్తి తన జీవితమును దేవుని కరమలకు తాను అప్పచెప్పేసుకున్నాడు. When you pray, place your life in the presence of God. నేను చెప్పుచున్నాను, నీ జీవితమును దేవునొక్క హస్తమును అప్పచెప్పివేయండి. The word of God says God has a plan for you in your life. దేవుని వాక్యం అంటున్నది మన దేవుడిని జీవితమును గుర్చిన గొప్ప ప్రణాళిక వేసి ఉన్నాడు. The kind of prayer Hiskia prays is amazing, I can tell you. Hiskia chesina prarthana manaki aashcharyanni kaligistunnadi. He simply puts his life into the hands of God. Tana jeevithamunu mana devuni hastamalaku appajeppi vesadu. Idi ani chesina. When you are in a critical situation, enta kishta samayam, you simply place your whole life into the hands of God. Unna paatine ni jeevithanni kuda mana prabhu chethulaku appajeppi veyandi. The grace to live has to come from God. మనం బ్రతకగానికి కూడిన కృప దేవుని వద్ద నుండే మనకి రావాలి. This man turned his face towards the wall. ఈ వ్యక్తి తన ముఖమును గోడ తట్టు త్రిప్పుకొని and he wept bitterly. ఈయన కన్నీళ్లు విడిచి ప్రార్థించాను. And he cried and prayed said, Lord, my life is like this. You know about me. కన్నీళ్లు విడిచి ప్రభువా నా జీవితం ఇలా ఉన్నది అది మీకు తెలుసు అని అంటున్నాడు. Not trying to tell God, Lord, I have lived right, so you should make me to live. అయ్యా నేను మంచి జీవితాన్ని సరిగాని దృష్టిలో జీవించి ఉన్నాను కనుక నన్ను బ్రతకనిమ్ము అని కాదు అలా అడుగుచున్నది. So many righteous people are passing away even before they establish themselves in this world. గమనించండి అనేక మంది నీతిమంతులు కూడా ఈ లోకములో వారు తమ్ము తాము స్థిరపరచుకునే లోగడ వారు గతించిపోయిన సమయాలు ఉన్నవి. To live or not to live is in the hands of God. బ్రతుకుటయో లేకపోతే మరణించటము అది దేవుని చేతుల్లోనే ఉన్నది. When Hiskia prayed this prayer in the presence of God, ఇప్పుడు హిస్కియా ఇట్టి ప్రార్థన దేవుని సన్నిధిలో చేసెను. And while he was praying, తాను ప్రార్థించుచు ఉండగా Isaiah was walking away from Hezekiah. ఇప్పటికే హిస్కియా వద్ద నుండి యెషయా నడిచి వెళ్ళిపోతూ ఉన్నాడు. The verse number 4 says, నాలుగవ వచనం అంటున్నది, and it happened before Isaiah had gone out into the middle court, యెషయ నడిమిసాలలో నుండి అవతలకు వెళ్ళకమునుపే the word of the Lord came to him. యెహోవా వాక్కు అతనికి ప్రత్యక్షమై ఆమేన్. Isaiah gave a word and he is leaving. ఇప్పుడు యెషయ ఒక మాటను ఈయనకి తెలియబరిచి తాను వెళ్ళిపోతూ ఉన్నాడు. And that is the work of a servant of God. ఇదండి ఒక దేవుని దాసుని యొక్క పని. But I tell you, this man of God Isaiah is in constant communion with God. ఇప్పుడు హిస్కియా దేవునితో విడవని ఒక సంబంధాన్ని ఇప్పుడు ఆయన కొనసాగించుకుంటూ ఉన్నాడు. While Isaiah was walking away from Hiskiah, యెషయా ఎప్పుడైతే హిస్కియాని విడిచి వెళ్ళిపోతూ ఉండగా Hezekiah has prayed to God. హిస్కియా దేవుని వద్ద ప్రార్థించి and God has talked to Isaiah. దేవుడు వెంటనే యెషయాతో ఇట్టి ఇలాంటి మాట దయచేస్తూ ఉన్నాడు. And it is a message to Hezekiah. హిస్కియాకు ఒక వర్తమానం. This is a kind of triangular reaction taking place there. ఇక్కడ ఒక ట్రయాంగిల్ రియాక్షన్ చూస్తూ ఉన్నాం ఇక్కడ సంఘటన సంభవించడం. The word of God comes to Isaiah saying, యెషయాకు దేవునొక్క వాక్కు ఇలా ప్రత్యక్షమై Return and tell Hiskiah, the leader of my people. నీవు తిరిగి నా ప్రజలకు అధిపతి అయిన హిస్కియా యొద్దకు పోయి అతనితో ఇట్లనుము. See the way God is addressing Hiskiah. గమనించారా మన దేవుడు హిస్కియాను ఎలా సంబోధిస్తూ ఉన్నారని. Any blessing God blesses you with, ninnu ye aashirvadamato mana devudu divinchi aashirvadinchinanu, it is not just for you my friend, adi nee kosamu maatrame kaadu na priya snehitulara, it is for your people too, nee prajalu kuda, it is for you the nation, for the church, I can tell you, nee desamu kosam nee sangamu kosam kuda ani meeku gnyapakam chestu unnanu. What does the Lord God want Isaiah to tell Hiskia? ఇక్కడ దేవుడైన యెహోవా యెషయా ద్వారా హిస్కియాకు ఏమి సెలవు ఇవ్వమంటున్నావు అన్నాడు. The word of God says, I have heard your prayer. దేవుడంటూ ఉన్నాడు, నీ ప్రార్థనను ఆలకించి ఉన్నాను. I have seen your tears. నేను నీ కన్నీళ్లు విడుచుట చూచితిని. ఆమేన్. Two things the Lord is telling his man. దేవుడు ఈ యొక్క వ్యక్తితో పలికిన ఈ రెండు మాటలు, I have heard your prayer. నేను నీ ప్రార్థనను అంగీకరించి ఉన్నాను. When God hears your prayer, ఎప్పుడైతే దేవుడు నీ ప్రార్థన ఆలకించునో, your life begins to change for the better. ఖచ్చితంగా ఒక శ్రేష్టమైన విధానములోనికి నీ జీవితము మారిపోచి ఉన్నది. The word of God says, I have heard your prayer, I have seen your tears. దేవుడు అంటూ ఉన్నాడు, నీ కన్నీళ్లు విడిచిన చూచితిని నీ ప్రార్థన నేను అంగీకరించి ఉన్నాను. Surely I will heal you. నిశ్చయముగా నేను నిన్ను బాగు చేసెదను. ఆమేన్. And the Lord says, మన ప్రభువు పలుకుచున్న మాట, On the third day you shall go up to the house
of the Lord. మూడవ దినమున నీవు యెహోవా మందిరమునకు ఎక్కిపోవుదువు. You'll not be confined to the bed anymore, dear child of the Lord. దేవుని బిడ్డ ఇక మీదట నీవు పడకపాల అవి ఉండవు అంటున్నాడు దేవుడు. The Lord is giving a word to you that he has heard your prayer. మన దేవుడు పలుకుచున్న మాట నీ ప్రార్థనను అంగీకరించున్నారని దేవుడు పలుకుచి ఉన్నాడు. The Lord has heard your prayer today and that is the message the Lord has for you. నేడు నీ ప్రార్థన కూడా ప్రభు ఆలకించున్నాడు. ఇదే ఈ దినము కోసమని నీకు ఇవ్వబడిన వర్తమానం. You have been confined to a problem, to a corner until now. ఇప్పటి వరకు మీ సమస్య ద్వారా మీరు మూలలో నెట్టివేయబడి విధముగా మీ జీవితము పడిపోయినది. The Lord is telling Ezekiah. దేవుడు హిస్కియాతో ఇలాంటున్నా. I will heal you. నేను నిన్ను బాగుచేసదను. Praise the Lord. It is for 3 days God is going to do the process. దేవుడి 3 దినములలో ఈ యొక్క కార్యమును చేయనియు. 3 days the son of man he rose from the dead. 3వ దినమున దేవుని కుమారుడు ఆయన మరణమును జయించి తిరిగి లేచాను. It is a 3 days process. ఇది 3 దినముల క్రియ. We see here a sign which God is going to perform in the life of Hiskia. Hiskia jeevithamulo mana devudu sambhavimpa cheyabothunna goppa adbhutam idi. You will not be on the bed anymore. Ikka meedata neevu padakalo ikka undavu. Amen. The third day you are going to go into the temple and pray me. Neevu marala neevu na mandiramunaku velli ekki poi prarthinchadavu antunnadu mana devudu. What a great sign God is giving to this man. Enta goppa soochana devudu yokka vyaktiki anugrahinchado gamaninchara. And not just that, the Lord is going to make a miracle, a greater miracle in the skies. Idu matrame kaadu devudu oka goppa soochana adbhutamunu aakashamulo kuda devudu cheyanayunnadu. Verse number 8 says, and Hiskia says to Isaiah, what is the sign that the Lord will heal me and that I shall go up to the house of the Lord the third day? హిస్కియా యెషయాని ఇలా అడుగుతూ ఉన్నాడు. 8వ వచనములో యెహోవా నన్ను స్వస్థత పరచుననుటకును నేను 3వ దినమున ఆయన మందిరమునకు ఎక్కిపోవుదననుటకును సూచన ఏదని ఆయన ఇలా అడుగుచు ఉన్నాడు. The word of God comes to Isaiah. యెషయాకు దేవుని వాక్య ఇలా వచ్చుచున్నది. Verse number 9. 9వ వచనం. This is a sign to you from the Lord. యెహోవా వద్ద నుండి నీకు ఇది సూచన అంటున్నాడు యెషయా. That the Lord will do the thing which he has spoken. దేవుడు పలికిన మాటను ఆయన నెరవేర్చును అంటున్నాడు యెషయా. Shall the shadow go forward 10 degrees or go backward 10 degrees? నీడ 10 మెట్టు ముందుకు నడిచను గదా, అది 10 మెట్టు వెనుకకు నడిచిన యెడల అవునా? And Hiskia is asking a tough thing from God. Hiskia యెహోవా వద్ద నుండి చాలా కఠినమైన దానిని అడుగుచూ ఉన్నాడు. It is an easy thing for the shadow to go down 10 degrees. గమనించండి, మరి నీడ 10 మెట్టు అది వెనుకకు నడిచిన యెడల అది కష్టము కదా. Verse number 10. And Hiskia answered, it is an easy thing for the shadow to go down 10 degrees. No, but let the shadow go backward 10 degrees. అందుకు హిస్కియా ఇట్లనెను, నీడ 10 మెట్టు ముందరికి నడుచుట అల్పము కాని నీడ 10 గడులు వెనుకకు నడుచుట చాలును అని అడుగుచు ఉన్నాడు. Verse number 11 is the most tough thing for Isaiah. యెషయా 11వ వచనము చాలా కఠినమైనటువంటి ఒక సంఘటన ఇక్కడ. So Isaiah the prophet cried out to the Lord and he brought the shadow 10 degrees backward by which it had gone down on the sundial of Ahaz. ప్రవక్తయగు యెషయా యెహోవాను ప్రార్థింపగా ఆయన ప్రార్థన విని పలక మీద 10 మెట్లు ముందరికి నడిచిన నీడ 10 మెట్లు వెనుకకు తిరిగి పోవునట్లు చేశాను. And Isaiah cried and God performed this miracle, I can tell you. యెషయా కన్నీరు విడిచి ప్రార్థించగా మన దేవుడైన యెహోవా ఇంత గొప్ప అద్భుతమును చేశాను. Today God wants to bring a sign in your life. నేడు దేవుడు నీ జీవితములో కూడా ఒక సూచన ఆయన రప్పించగొరుచు ఉన్నాడు. You're going to see what God is going to perform all around you, my friend. మీ జీవితములో మన దేవుడు చేయబోతున్న అద్భుతమును మీరు కూడా చూడనై ఉన్నారు. This day, what is the promise you're going to receive from the Lord? నేడు ప్రభు సన్నిధిలో నుండి మీరు పొందబోచున్న వాగ్దానం ఏంటిది? Until now, you are pushed to a corner. ఇప్పటి వరకు మీ జీవితం ఒక మూలకు నెట్టివేయబడినది. You have been crushed by all the problems, by all the people around you. నీ చుట్టున్న ప్రజల చేత అలాగే వచ్చే సమస్యల చేత మీరు ఇప్పటి వరకు మీరు నలుగుగొట్టబడ్డారు. But today the word of God tells you. అయితే నేడు దేవుని యొక్క వాక్యం ఇప్పుడు ఏమంటున్నదంటే, The Lord will take you out of this problem. Hallelujah, మన దేవుడు నిన్ను ఈ పలానా సమస్య నుండి ఆయన నిన్ను బయటికి రప్పించబోతున్నాడు. As he lifted Hezekiah
from the deathbed. Marana padakalo una Hiskiyanu devudu chuchanu. As the Lord lifted up Hiskia from the deathbed. Elagaithe Hiskiyanu devudu marana padakalo nundi levanethano. Likewise, God is going to lift you up from all the crushing situation in your life. అలాగే మీ జీవితమును కూడా మీరు నలుగుగొట్టబడినటువంటి పరిస్థితులు స్థితుల్లో నుండి ఆయన మిమ్మల్ని లేవనెత్తబోచువున్నాడు. As we cry in the presence of God. దేవుని సముఖమందు కన్నీరు కార్చెను. We see God is hearing our cry. మన ప్రభువు మన కన్నీరు ఆయన ఆలకించుచున్నాడు. Psalm 34 verse number 15. కీర్తన 34 అంటున్నది 15వ వచనం. The eyes of the Lord are on the righteous and his ears are open to their cry. యెహోవా దృష్టి నీతిమంతుల మీద ఉన్నది ఆయన చెవులు వారి మొరలకు ఒగ్గి ఉన్నది. Verse number 17. 17వ వచనం. The righteous cry out and the Lord hears. నీతిమంతుల మొర పెట్టగా యెహోవా ఆలకించును. And delivers them out of all their troubles. వారి శ్రమలన్నిటిలో నుండి వారిని విడిపించును. Verse number 18. 18వ వచనం. The Lord is near to those who have a broken heart. విరిగిన హృదయము గల వారికి యెహోవా ఆసన్నుడు. Praise the Lord and saves such as have a contrite spirit. Praise the Lord. నలిగిన మనసు గల వారిని ఆయన రక్షించును. Praise the Lord. Praise the Lord. If you humble yourself. ఎప్పుడైతే మిమ్మల్ని మీరు తగ్గించుకుంటారు. The word of God says Hiskia humbled himself. దేవుని వాక్యం అంటున్నది హిస్కియా దేవుని సన్నిధిలో తన్ను తాను తగ్గించుకొనెను. When you humble yourself. మిమ్మల్ని మీరు ప్రభు సన్నిధిలో మిమ్మల్ని మీరు సాత్వికపరచుకుంటారు. అప్పుడు మీ జీవితంలో అద్భుతము జరుగుతుందని చూసాను. మన దేవుడిని ప్రార్థన ఆలకించను. Praise the Lord. Still all my songs. మా పరలోకపు తండ్రి అద్భుతమైన సమయాన్ని బట్టి మీకు వందనాలు చెల్లిస్తున్నాను. Thank you for once again telling us that you have heard our prayer. అయ్యా మరలా చెప్పుచున్నాను నీ మా మొర విని ఉన్నానని. You heard the cry of this poor person. ఈ యొక్క తండ్రి బలహీనమైన ఈ బిడ్డ ప్రార్థన మీద ఆలకించి ఉన్నారు. Now bring this cry out of the wanderer. నా ప్రేమైన తండ్రి అయ్యా ఈ బిడ్డని దిక్కిష్ట పరిస్థితుల నుండి బయటికి రప్పించుము. Bring the child out of the wanderer. తండ్రి నలుగుకట్టబడినటువంటి ఈ యొక్క పరిస్థితుల్లో నుంచి ఈ బిడ్డను తప్పించుము. Let this child stand in thine presence and offer thanksgiving unto you, my God. మీకు ప్రభువ ఈ బిడ్డ కృతజ్ఞతా స్తుతులు అర్పణ చెల్లించు విధముగా మీ సన్నిధిలో నిలువబెట్టండి. Let it rain for this child a rain of blessing, my God. అయ్యా ఆశీర్వాదమనే వర్షమును నీ బిడ్డల మీద కుమ్మరించయ్యా. In the name of our Lord Jesus we pray thee. రక్షకుడు యేసయ్య నామములో ప్రార్థించుచున్నాం తండ్రి. Amen. Amen. Praise the Lord. Hallelujah. నువ్వు వీడు మారిన భూమిలో విశ్వాసముతో యేసు నామములో నీ ప్రార్థన విను. దేనికి భయపడుచున్నావు? శత్రుడిగా మిశ్రమగా నిన్ను బాధ పెట్టేటువంటి ఒత్తిడి చేసే సంఘటనక నీ ఆత్మీయ జీవితానికి ఓ పోరాటం రాపిడి కలిగించేటువంటి శ్రమ ఏంటది? వాట్ ఈస్ ద ప్రాబ్లం which stands between you and the Lord Jesus Christ? Bhayapadnavante Yesu biddaga undi nu aina mahimalo tokkunchina Yesu. Hallelujah. Ee ratri naa nee Yesu gopuva he can do my thing ganamayi ilichina prema paapi nee naadu చాపమోసనే పాపమిరుగకే